총을 쏘고 장총. 비비탄 총이겠지. 봐봐. 이 시간이 제일 좋을 것 같아. 스테이션 어떻게 끝나보지? 거의 클립 있지? 클립 꽂으면 돼. 홈트를 들게. 하나, 둘, 셋. 뭐라고? 내가 엄청 예쁘게 묶었는데. 어디? 다시 묶어줘 그러면. 난 못 묶겠더라고. 도와줘야 될 것 같아 이거.
먹어봐, 짜이티. 방콕 아니지 여기? 당신 이거 강해? 오. 못 먹겠어? 난 너무 맛있는데. 향신료 강하네. 흙을 어떻게 먹어야 되나 이게? 찔리나? 약간 노티드에 있는 그런 느낌이다. 생각보다 잘려. 이게 베이글이 좀 폭신한 편이어서 잘리는 거죠. 이거 달아줄게. 오, 하나씩 반쪽씩 먹자. 들고 먹어. 너 많은데? 크림이 많은 거고 빵이 많은 거야. 드세요. 들고 드세요. 이렇게 그냥 먹으라고? 안 과한데 생각보다? 이런 맛이구나. 생각보다 안 느껴네 크림이. 너무 맛있다. 이 시간이 제일 좋은 것 같아. 다 세팅하고 갈지 먹는 시간. 무슨 왕갈비. 와, 미쳤다. 요즘엔 진짜 밀키트가 엄청 진짜 잘 나와요. 밀키트 가게에서 시켜먹는 것도 진짜 잘 나와요. 와.
감사합니다. 그거 타도 되지? 응. 따주라. 그러니까. 걔 아직 퇴근 안 했나 봐. 퇴근 원래 하셔야 될 것 같은데. 이거 봐. 내가 간을 봤거든? 그거 숟가락 그때 우리 노동 숟가락 받은 걸로 했어. 그치. 왠지 이거 먹을 때 좋을 것 같아서. 그치. 뭐가 있냐면. 너무 맛있다. 잡내도 하나도 안 나고. 이런 맛이구나. 이거 내가 만들어 온 거야. 아, 우리 먹는 그 소스로? 근데 또 간장을 좀 섞여놓으면 좀 뻑뻑한데 이렇게 비벼 먹어. 맛있어. 저거는 여기서 좀 참소스랑 와사비. 저는 이거 좀 맛있게 됐어, 소스. 그거 넣으면 돼. 나도 그거 넣으면 되겠다 생각은 했어. 약간. 나도 한 조금만 넣어주네. 네. 이게 뭐야? 왕갈비. 아니, 이 밀키트가 모락모락 수육 전골 세트. 괜찮다. 보관이도 완전 제대로야. 그러네. 뼈가 내용이 너무 알차서 깜짝 놀랐어. 근데 이거는 우리가 재료를 사서 만들어도 이렇게 못해. 후기 보니까 애기 엄마들이 많이 사더라고. 좋아할 것 같아. 애기들이 국물에 밥을 진짜 잘 먹는데. 어, 후기 사진 보면 애기 식판에 애기들 있고 국물에 밥 말아주는 사진이 되게 많은 거야. 귀엽더라. 갈비 어땠어? 먹어봐봐. 맛있어. 난 나중에 칼국수 사리 갖고 와. 칼국수. 그게 더 맛있을 거야. 그러면 저게 칼국수 같을 것 같아. 황새인가?
장충. 강아지가 있어? 사냥개랑 장충. 장총? 소리는 토끼 같은 거 잡는 거 아닐까? 사람들이 있는데? 비비탄 총이겠지. 봐봐, 있나 장충. 이거 어제 사왔던 거 버터 술트 베이글 안에 베이글. 근데 좀 데울 때는 조금 힘들어. 이거는 나올 때 바로 먹어. 데우는 거라 구워주다. 다음날 먹으면 맛있다. 이거 어떡할래? 테이프 붙여줘. 색깔 있는 거 있나 찾아봐야겠다. 투명은 있는데. 버터가 들어가가지고.